ఒక తల్లి ప్రెగ్నెంట్ అయిందంటే ఎంతో సంతోషపడుతుంది. 9 మాసాలు కడుపులోను మోసి కష్టాలు వచ్చినా, ఆమెకి ఎంత నొప్పి వచ్చినా భరించి ఆ బిడ్డను మాత్రం జన్మిస్తుంది. ఆ బిడ్డ పెరిగే కొద్దీ నా కొడుకు ఇంజనీర్ కావాలి, నా కొడుకు గవర్నమెంట్ జాబ్ సాధించాలి, నా కొడుకు గొప్పవాడు అవ్వాలని కోరుకుంటాడు తల్లిదండ్రులు. కానీ పెద్దయ్యాక అమ్మ, నాన్న మీకేం తెలీదు, నా జీవితం గురించి మీకేం తెలుసు, నా జీవితం నా ఇష్టం, నా లైఫ్ నా ఇష్టం అంటున్నారు ఈ కాలంలో పిల్లలు. అప్పుడు ఆ తల్లిదండ్రులకి ఎంత బాధనిస్తుంది, దుఃఖిస్తుంది ఆ మాటలు. నాకే తెలియకుండానే మిమ్మల్ని ఎంత కష్టపడి కన్నానా, ఎంత కష్టపడి పెంచానా అని ఎంత దుఃఖిస్తుంది ఆ తల్లి. కానీ పిల్లలు మాత్రం అస్సలు మాట వినరు. కొందరు మాట వినేవాళ్ళు బాగుపడుతున్నారు, కొందరు మాట వినని వాళ్ళు ఆ లైఫే వాళ్ళ చేతిలో ఎంత దూరం పోతుందో, ఎక్కడ ఆగిపోతుందో తెలియని వయసులోవి. తల్లిదండ్రులు మంచి కోరే అంటారు. నా పిల్లలు బాగుపడాలని మేము సంతోషంగా, మా పిల్లలు ఎంత కష్టపడైనా సరే కానీ సంతోషపడి వాళ్ళకు కష్టాలు రాకుండా మేము చూసుకోవాలని ఎంతో కష్టపడతారు. ఎలాంటి పనినైనా చేస్తారు, ఎంత కష్టమైన పని అయినా చేస్తారు. కానీ పిల్లలు మాత్రం బాగుపడాలని అనుకుంటారు. ఏ తల్లి తండ్రి అయినా పిల్లలు గొప్పవాళ్ళు అవ్వాలని కోరుకుంటారు. కానీ వాళ్ళకు అస్సలు అర్థం కాదు. అర్థం చేసుకోవాలి కొందరైతే, అర్థం చేసుకున్న వాళ్ళు కొందరు. వినండి, తల్లిదండ్రుల మాట వినండి. వింటేనే మీరు ఏదో ఒక రోజు గొప్ప స్థాయిలో ఉంటారు. కాదని మాత్రం వెళ్ళకండి. పిల్లలు మీ మంచి కోరే చెప్తారు. వాళ్ళకు ఎంత ఆనందం ఇస్తుంది మీరు పెరిగే కొద్దీ. మీరు మంచి మంచి చదువులు చదువుకుంటే వాళ్ళకి పడిన కష్టాలకైనా ఆనందపడిందే ఎక్కువ ఉంటుంది. కష్టాలు క్షణాల్లో పోతాయి. కానీ మీరు సాధించిన తెలిసాక కష్టాల్లో కూడా ఎంతో ఆనందపడతారు. అది తల్లిదండ్రి మనసు అంటే, గొప్ప మనసు. ఈ లోకంలో లేని మనసు తల్లికైనా తండ్రికైనా ఎక్కువ ఏది లేదు. అందుకే అంటున్నాను, మీకు తెలియని వయసులోనే తప్పులు మాత్రం చేయకండి. కొందరు చేసి బాగుపడుతున్నారు, కొందరు ప్రేమించి మంచిగా ఉంటున్నారు, కొందరు ప్రేమించి బాధపడుతున్నారు, విడాకుల దాకా వెళ్తున్నారు. చూస్తూనే ఉన్నాం కదా ఈ దేశంలో ఏమేమి జరుగుతున్నాయో. అమ్మ నాన్న చెప్పిన మాట మాత్రం వినండి. విని మీరు ముందుకు ఏ దారి వెళ్ళాలో, ఏ దారి వెళ్ళకూడదో అని నిర్ణయం చేసుకోండి. సంతోషంగా ఉండండి. జీవితంలో ఉన్న కొన్ని రోజులు ఆనందంగా ఉండండి, సుఖంగా ఉండండి.